자, 여러분, 안녕하세요. 오늘은 몬스터와의 전쟁이라고 탈출 맵이 있었어요. 그래서 제가 한번 가져와 봤는데요. 잠깐, 아이고. 아휴, 떼네요. 아이고. 음, 됐다. 안녕하세요, 옵티머스입니다. 플레이 버전 0.12.땡. 난이도는 쉬움으로 시작. 여긴 어디지? 운 착지가 아닌가요? 운지가 아니라 몬스터와 전쟁이야. 준비를 해야겠어. 첫 번째, 숨장기. 안돼. 어, 쉬는 곳인데. 안 되겠어. 네. 아이고. 음. 여기구나. 아휴. 오! 올라왔다! 드디어. 드디어 올라왔다. 됐다. 이제 탈출. 됐어. 근데 어디로 가는 거지? 진짜. 저긴가 보다. 엥? 설마 내가 길을 잘못 든 건 아니겠지? 아이고. 여기가 이어져 있대요. 아하, 처음 알았어. 밑에 통로가 있네요. 나는 몰랐어. 뭐야? 아이고. 이야. 이게 뭐 도대체 몇 개야? 나이스. 이게 도대체 몇 개야? 작업대는 그래도 챙길게요. 혹시 모르니까. 먼저 이렇게 해서 됐어. 그리고 이거를 이렇게 하고 이거를 이렇게 빼. 잠깐만. 놓는 걸 잘못 놓았어. 하면 이렇게 하고 그리고 이거를 아이고 이렇게 하고 이렇게 하면 보대 하고 이거를 빼면 아이고 그리고 아이고 슥 하고 잠깐만 이거를 여기다 놓고
쓱 하면 네 나오고요. 아이고 PC 버전으로 바꿔서 그런지 이게 좀 조작법이 어려졌어요. 됐어. 이제 됐어. 쓱쓱 아이고 됐네. 아이고 간다. 아이고 으, 쓱 우스 끝이라고 하긴 전쟁 후 들어가세요. 전쟁이군요. 왜야 전쟁 끝나는 것 같아. 전쟁 끝나는 것 같아요. 평화로움 드디어 평화로움이군. 전쟁 벌써 끝났네요. 너무 허무하네요. 클래식 해야 이렇게 하고 잠깐만요. 잠깐만. 게임. 여기였지 참. 바보였나봐. 됐어. 평화로움 됐고요. 나가. 뭐지? 뭐야? 햇불. 근데 여기 무인도인 것 같아요. 죽어! 아이고. 죽어라! 자, 끝. 일부러 시간 끌었어요. 디엔드. 아하, 그렇군요. 몬스터와의 전쟁이라고 하기에는 조금 몬스터들이 없었던 것 같아요. 네. 그래도 제작자님을 욕하는 건 아닙니다. 네, 재밌긴 재밌었어요. 여튼 재밌게 보셨다면 좋아요와 구독하기 꾹꾹 눌러주시고요. 이거 좀 이렇게 제가 PC 버전으로 좀 바꿨어요. 그래서 이렇게 나눌 수도 있고, 그리고 이거 제작도 이렇게 다 할 수 있어요. 네. 37 됐고요. 이렇게 장난도 치기도 하고요. 네, 재밌어졌네요. 네. 이렇게 바꿀 수도 있어요, 자리를. 재밌고요. 아이고 세상도 참 많이 재밌어졌네요. 네. 이제 재밌게 보셨다면 좋아요와 구독하기 꾹꾹 눌러주시고요. 저는 다음에 또 재밌는 탈출 맵으로 찾아보도록 하죠. 그럼 뿅!